어디지 여긴? 대체 누가 나를 여기로? 이 시츄에이션은 정신이 드셨어요? 한 작가는 연락 두절 상태입니다. 한세주 돌아오지 못하는 거냐 아니면 돌아오고 싶지 않은 거냐? 한 작가님 온 겁니다. 뭐? 타자기로 작업하셨는데요? 야, 사람 말이 안 들려? 여긴 우리 아빠 산장이야. 됐어? 그쪽 옮기다가 잃어버린 아버지 유품 찾으러 가는 길이고 숲에 파묻혔을까봐 삽자루 들고 가는 거고. 됐냐고 이제! 지난번 일은 미안했고 이번 일은 고마웠다. 뭐야 이건? 누가 내 대신 온 거를? 분명 내가 쓰려고 했던 내용이긴 한데 대체 내가 언제 이걸 정말 내가 썼다고? 어이 친구, 아 뭐예요? 빨리도 않고 죽고 싶어요? 이렇게라도 조국에 도움이 될 일을 해봐. 형이 그랬지? 나 없는 사이에 유영 작가 고용했잖아. 안 됐지. 내가 쓴댔지! 즐거움엔 끝이 없다. TVN